హాయ్ గైస్, మీరు చూసిన ఛానల్ వెంకీ వరల్డ్ ఎగ్జామ్ ఫ్రెండ్స్. చూడండి, మనకైతే ఆదికవి నాని యూనివర్సిటీకి సంబంధించి యూజీ 6th సెమిస్టర్కి సంబంధించి రెగ్యులర్ బ్యాక్లాగ్ ఎగ్జామ్స్, సెకండ్ సెమిస్టర్ బ్యాక్లాగ్ ఎగ్జామ్స్కి సంబంధించి గోదావరి వరదల కారణంగా అయితే కొన్ని ఎగ్జామ్స్ అయితే డేట్స్ అయితే మార్చడం జరిగింది. ఫ్రెండ్స్ చూడండి, మనకి ఇక్కడ చూసుకున్నట్లయితే యూజీ 6th సెమిస్టర్ సంబంధించి రెగ్యులర్ బ్యాక్లాగ్ అండ్ సెకండ్ సెమిస్టర్ సంబంధించి బ్యాక్లాగ్ ఎగ్జామ్స్కి సంబంధించి షెడ్యూల్ 20, 21, 22, 23కి సంబంధించిన ఎగ్జామ్స్ ఉంటే ఆ ఎగ్జామ్స్కి అయితే ఇక్కడైతే మార్చడం జరిగింది. ఇక్కడ చూడండి, 20వ తేదీ ఎగ్జామ్ అయితే మీకు 2వ తేదీకి అయితే మార్చబడింది. నెక్స్ట్ 21వ తేదీ జూలై 21వ తేదీని ఆగస్టు 3వ తేదీకి, నెక్స్ట్ జూలై 22వ తేదీది ఆగస్ట్ 4వ తేదీన, నెక్స్ట్ జూలై 23వ తారీఖుది ఆగస్ట్ 5వ తేదీన అయితే మనకైతే ఇక్కడ ఇవ్వడం అయితే జరిగింది. నెక్స్ట్ ఎగ్జామ్ షెడ్యూల్ ఆన్వర్డ్స్ విల్ బి అండ్ ఎక్సైటింగ్ టైం టేబుల్ అయితే ఇక్కడ ఇచ్చాడు ఫ్రెండ్స్. ఇక్కడ మీరు ఆన్వర్డ్స్ అయితే ఇవ్వడం అయితే జరిగింది. కొన్ని ఎగ్జామ్స్ అయితే ఇలా అయితే మనకైతే మార్పు అయితే ఎక్కడైతే చేశారు గోదావరి వరదల కారణంగా. ఫ్రెండ్స్, మీ ఫ్రెండ్స్ కూడా తెలియజేయండి. ఎవరైతే ఈ డేట్స్లో అయితే మీరైతే ఉంటే మాత్రం ఖచ్చితంగా అయితే ఈ డేట్స్ని అయితే ఒకసారి చూసుకోండి ఫ్రెండ్స్. ఇదైతే మరి నా వీడియోని లైక్ చేయండి, షేర్ చేయండి, ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. ఓకే, థ్యాంక్ యూ ఫ్రెండ్స్.